އައްސަލާމު ޢަލައިކުމް އަލިބެ. ވަޢަލައިކުމް ސަލާމް. އަލިބެ، ކޮބާ ކިހިނެއް އަލިބެ؟ ހޯދަން އުޅެނިކޮށް މި ފެނިގެން މި އައީ. އޭ، ކިހިނެއް؟ އަނެއްކާވެސް އެބަ ޖެހޭ ލާރިކޮޅެއް ދޭން، 2000 ރުފިޔާ. ނެތްތަ ދޭ؟ ކުރީ ފަހަރު ލާރި ދެވިއްޖެ ދޯ މިހާރު. މިހާރު ހަމީދު ހަނދާނެސް ނުހުންނާނެ، އަހަރެން ހަމީދު ނެގި ލާރިތައް ވެސް. 500 ރުފިޔާ، 1000 ރުފިޔާ، 2000 ރުފިޔާ. ދެން އަނެއްކާ ހަމީދު ދެން ދޭނަމޭ ކިޔާ ދެނީކީ ވެސް ނޫން. ފޯނެއް ނަގަނީކީ ނޫން. ދެން ހަމީދު ވެސް އިނގޭނެ އަހަރެމެންނަކީ ވެސް ދެން އެހާ ބާރު ލާރިތަކެއް ލިބޭ ބައެއް ނޫން ދޯ. ދެން އެހެންވިޔަސް ދެން މިފަހަރު 2000 ރުފިޔާ ދޭނަމޭ އިނގޭ. ދެން ހަމަ ނުދޭކަށް ނޫން. ބޭނުންވާ އެއްޗިތައް ގަނެފަ މި ބިލްތަކާ އެއްޗި ދައްކާ ނިމޭއިރުގަ މީހާ މިހުންނަނީ ހުސްވެފަ. ދެން ހަމަ ތި 1000، 2000 ރުފިޔާ، 1000 ރުފިޔާ. ދެން އަލިބެ ދެން ދޭނަމޭ ކިޔާ ނުދޭތީ މައްސަލައަކީ ހަމީދު. ނުދެވިގެން ދޯ އަދި މިވާނީ އަލިބެ. ދެން ދޭނަމޭ ކިޔާ ނުދޭނެކަ ފޯނު ނުނަގައޭ. ފޯނު ވެސް ނުނަގައޭ. ކި ފޯނު ނުނަގަނީ؟ ދެން ދެވޭނެ ގޮތެއް ދުވާލަކު 20، 30 ފަހަރު ގުޅާ ފޯނެއް ނުނަގައޭ. ފިލާގެންނޭ އުޅެނީ. ދެމީހުން ކިހިނެއް ވެގެންތަ އުޅެނީ އަނެއްކާ؟ މި ވާގޮތަކީ ދެން ހަމީދު ދެން މި ވަރަށް ގާތް މީހެއް ދޯ. ދެން ގާތްވީމަ ދެން އެއްކަ ދަތީމަ މި ދެނީ ވެސް ދޯ. އެކަމަސް ވާގޮތަކީ ދެން އަޅުގަނޑަކީ ވެސް ދެން އެހާ ލިބޭ ބައެއް ނޫން. ދެން މި ވާގޮތަކީ އެއްނު. ވާގޮތަކީ އެއްކަ ދޭނަމޭ ކިޔާފަ މި ނަގަނީ ލާރި. ދެން ދެނީކީ ނޫން. ދެން އަނެއްކާ ފޯނެއް ވެސް ނުނަގާ. ގުޅީމަސް ފޯނެއް ވެސް ނުނަގާ ދެން. މިހާރު ގުޅުން ވެސް ވަރަށް ބޮޑަށް ހީނަރުވެ މިހާރު މި ހުންނަނީ. ފޯނު ނުނަގަންޏާ އެހެންތާ ވާނީ. އާ، ތީ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެކޭ. އަސްލު ވަރަށް ގިނަ މީހުން އެއްކަލަ ދަރަނީގެ ފަރުވާ ކުޑަކުރޭ. ދެން މި ވާގޮތަކީ އެއްކަލަ އަސާސީ ކަންކަން ވެސް ނުބަލާ ހޭދަކޮށްލަނީ ފުރަތަމަ އެންމެ އެއްކަލަ ބޭނުންވާ ކުޅި މަޖަލާ މިކަހަލަ ކަންކަމުން ހޭދަކޮށްލާ. ދެން ފަހުން އަނެއްކާ މި އުޅެނީ ބިލްތަކާ އެއްޗެހި ދައްކަން ބަލާއިރުގަ މި އެކަހަލަ ކަންތައްތައް މި ދިމާވަނީ. އެ ދަރަންޏަކަށްތަ ވާނީ؟ ދަރަންޏަކަށް ވާނީ ހަމަ މީހެއް އަތުން ނަގާ އަނބުރާ ދޭނަމޭ ކިޔާ ދާނެ ކޮންމެ ލާރިއެއްވެސް ވާނީ ދަރަންޏަކަށް. އަނެއްކާ އެގޮތަށް މީހުން ކައިރި ކަންކަމަށް އެދުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫނޭ. ޞަޙާބީން ތެރޭސް ތިއްބެވި ހަމަ އެއްވެސް ކަމެއްގަ އެއްވެސް މީހެއް ކައިރި ނާހާ ބޭކަލުން. އެއީ އަސްލު މީހާ ﷲ ވަކީލު ކުރުން ވަރަށް މަތީ ދަރަޖައެއް ދެން. އަދި މިސާލަކަށް ކަމެއް ދިމާވެގެން ހާލިޔަސް އެއީ މައްސަލައެއް ނޫން. އެކަމަކު އަސްލު އެންމެ ފުރިހަމަ ގޮތަކީ މީހުން ކައިރި ނާހާ ހަމަ އަމިއްލައަށް ލިބޭ ލާރިން މަސައްކަތްކޮށްގެން އުޅުން އެއީ ރަނގަޅު ގޮތަކީ. ދެން ކަމެއް ދިމާވެގެން މީހެއް ކައިރި އެހުމަކީ ހުއްދަ ކަމެއް. ދެން ތި ވިދާޅުވާހެން އަނެއްހެން ކަމެއް ޖެހިއްޖެޔާ މީހުން ކައިރި ދެން އަހާލުން އެ މައްސަލައެއް ނޫން، އެހީތެރިވުމަސް އޮންނަ ކަމެއްތާ އެއްތޯ. އެކަމަ މީގަ ދެން ކިޔަނީ ފިލާން އުޅޭ މައްސަލައަކީ ދެން. ހަމަ ފިލާގެން އުޅެނީ ހަމަ. ދަރަންޏަކަށް ވާން. ޞަޙާބީ ބޭކަލުން ވެސް މި އެ ޒަމާނުގަ ވެސް ބޭކަލަކު އަވަހާރަވީއިރު މި 2 ދީނާރު އޮތީ ނުދެއްކި. އަނެއް ބަލަ އެ ޒަމާނުގަ އެހާ ބޮޑު އެއްޗެއް ނޫން އެކޭ. މިހާރު ވެއްޖާ ދެން އަގު އަރާފަ އެހެރަ އެއްޗެއްސެކޭ. އެކަމަކު އެ ނަބީ ޞައްލަﷲ އެމީހާގެ މައްޗަށް މި ކަށުނަމާދު ކުރަން ވަޑައިގެން ސުވާލު ދެންނެވި އެމީހާގެ އެބައިންހޭ ދަރަންޏެއް. ދެން އެކަލޭގެފާނު ހުއްޓިވަޑައިގެން ފުރަތަމަ. ދެން އެހެން ޞަޙާބީއަކު އެކަމާ ހަވާލު އަބޫ ޤަތާދާ ކިޔާ ބޭކަލަކު. ހަވާލު ވީމަ ދެން ނަބީ ޞައްލަﷲ އެކަލޭގެފާނު މައްޗަށް ވެސް ކަށުނަމާދު ވެސް ކުރެއްވި. އެހެން ވަރަށް ނުރައްކާތެރި ކަމެއް އަސްލު. ދެން ހަމީދު މިރޭ ގުޅާލާ ދެން އިނގޭ. ދެން މިރޭ އިންޝާﷲ ދެން. ދެން އެކަމަ ދެން މިހާރު ހަމީދު ފޯނު ނަގާތި ގުޅީމަ އިނގޭ. ދެން ބައިވަރު މީހުން ތިހެން އުޅޭ ހަމަ އިނގޭ މާލޭގަސް ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަސް. ހަމަ ލާރިކޮޅެއް ނަގައިގެން ފިލާގެން އުޅެނީ. އެހެން ނުހަދާ. ދެން މީގަ އެހެން ހެދީމަ ވާގޮތެއް ބުނަންތަ؟ އެހެން ހެދީމަ ވާގޮތަކީ ރައްޓެހިކަން ވެސް މި ހީނަރުވެގެން ދަނީ ދޯ. ދެން ޝޭހު ވިދާޅުވި ވާހަކަ ކުރިން ނުވެސް އެނގޭ. ދެން އަނެއްކާ ވަރަށް ބޮޑަށް ދަރަންޏެއްކަމަކަށް ދެން ނުވެ ބެލެވޭ. ހަގީގަތުގައި ތި ނުދައްކާވަނިކޮށް އަޅުމެން މީހަކު މަރުވެއްޖެޔާ ހަމަ ދަރަންޏެއްކަމަށްތަ ޝޭހު ބުނި ވާހަކަ. ދެން އަނެއްކާ ދަރަންޏެއް ނަގަނީ ގިނަ މީހުން ދަރަންޏަށް އަސްލުގަ އެއްކަލަ މި ބޭނުންވެގެނެސް ނޫން. ދެން ހަމަ އީޒީލީ ދެން މީނަ ވަރަށް ފަސޭހަ ކަމެއް ދެން ދަރަނި ލާރި ނެގުމަކީ. މީހުން އަތުން ދޯ؟ މީހުން އަތުން ދެން އެހެން ނުހަދާ. ދޭ ގޮތަކަށް ނޫން އަދި އަޅުގަނޑު މި ނަގަނީ. އަޅުގަނޑު އެނގޭ ދެން މިރޭ ގުޅާ. މިރޭ ގުޅާ. އިނގޭ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތަ؟ ޝޭހު، ގޮސްލާނަން އިނގޭތަ؟ ވަރަށް އުފާވެއްޖެ. އަޅުމެން ސީއެމް މި ލިބުނީ.